สบายดีพี่น้อง สบายดีเอฟซีที่ฮักแพงกันเบิดสุขุสุคนสุหม่องสุบ่อน สบายดียามบ่ายๆ เด้อพี่น้องเนาะ พบพ้อกันกับช่องน้องมินิคือเก่าคือเดิมพี่น้องเอ้ย กินรถเครื่องนึงนะ โธ่พี่น้องเอ้ย โธ่ ชอบบนโต๊ะวันนี้เห็นหมากแตงหมากนึ่งหอยแล้วมาตับ ให้โตโน่เด้อ โน่กินข้าวเอ้ย มาเด้อ มาเด้อ ลุกมาป้า ลุกมา บ่เอิ้นละบ่าวแน่ มาครับมา โอ้ย จะแม่นมีแนวกิน สบายดีท่าแม่ สบายดี สบายดี สบายดีพี่น้อง แกงเห็ดเผาะมาสู่ป้ากิน เอาใส่ผ้าเหี่ยวกันติ เอาเข้ามาเข้าผ้านี่ อันนี้ข้อยแบ่งไว้ให้ป้าดอนนี่ โอ้ย กินแล้วนะ ป้าดอนมันกินอยู่เรื่อยๆ มา ข่อยนี่สิกิน นี่นะ เดี๋ยวสิกินเบิดบ่ได้ถ้วยนี่ ข่อยนี่ เราบ่อึด ไอ้หนูมา มันบ่อึดเลยได้มันน่ะ เบิดหยังเขาได้ กินข้าวเที่ยงนำกันพี่น้องสุขุสุคน ได้ก็หา บ่ายโมงแล้วตอนนี้นะ หาแล้วเขายังเฮ็ดเวียกข่อยมา เขาบ่ทันได้ แม่มินนี่ก็ไปหาเห็ดเผาะ เฒ่าแม่ก็ไปหาพี่น้องเอ้ย ทงแบ่งให้เอามาแกง เออ ข่อยก็ได้บ่หลาย หาได้ดอก เด้อพี่น้อง แกงเห็ดเผาะ มาแม่ แล้ว มาเด้อตาบ่าว ตาบ่าว ตาบ่าว มาเด้อ มาเด้อ ตาบ่าว ตำบักแตง กินแล้ว เอาเด้อพี่น้อง มาเด้อ เว้าหลายใหญ่หัง กินข้าวเที่ยงนำกัน นี่เด้ เด้ แม่มินนี่เพิ่น แม่มินนี่มันบ่ทันกินเขาจ้อย ยังขึ้นบุกกระเพาะขึ้นบ่ เออ มันเมื่อย มา มาฉันไปเนาะ เพิ่นไปหาเห็ด เข้ามา เข้ามา กินแล้วเนาะ ไปจนช่วยหิวข้าวบ่จักจังกระเพาะนั่น นี่ จักจังหวะ มันไปหาเห็ดบ่ มันบ่ปลาดอกเขานะ ไปหาเห็ดอยู่โคกพุ้น ได้อยู่ปะ หลาย บ่หลายปานใด มันไปกับไผแน่ ก็แม่แต๋วป้าแต๋วยุบให้เพิ่นว่า บ่ฮู้ เขาบ่จัก เด้อพี่น้องมาเด้อ ข้าวนำกันสุขุทุกคน แม่แต๋วสิซ้อนก็สิเบาโงกไป เออ ป้าแต๋วสิซ้อนนำหั่นนะ ก็เลยบ่ได้เอาไปนำ มันเนาะ มาพี่น้องมา กินข้าวนำกันสุขุทุกคน มาแม่ตัวเนาะ ไปเก็บมาเลย แกงเห็ดเผาะพี่น้องเอ้ย นี่จะเห็ดเผาะผายเนาะ เจ้าบ่กินบ่ตัวเนาะ กินแล้ว กินแล้วแบบว่า แกงมา โอ้ หาเราเป็นบ้าหาแต่ควาย เลี้ยงควายพี่น้องเอ้ย สบายดี ซื้อก็ได้มาหน่อยหนึ่ง นัวแล้ว ก็ไปท่านมันใส่ เกลือใส่ พูนไปนั่นหน้าเขา เออ ไปไป เอื้อยคำพูอ่ะพูน มันเล่นทอด มีจันแดงนะ จันจะทำดาบเพชรเนี่ย กินไป มาพริกตัวน้อยๆนั่นนะ มันขึ้นมาพริก เด้อพี่น้องเด้อ เจ้าเราไปแถวนี้บ่ แกงเห็ดเผาะ ไปแถวนา ไปเรียบบ่อนข่อยหา เที่ยวเขานี่ก็ไป เออ ข่อยบ่มีว่าน้ำลายอยากไปหน้าบ่ใส่เอ้ย อยากไปหน้าบ่ใส่ คนไปน้ำบ่ ไปแล้วบ่ยังมีบ่ ได้บ่ไป เขาได้สามดอกมันสี่ดอกในหน้าใส่ ในหน้าทางขึ้น มันบ่จะมีเนาะ ไปน้ำคุณบ่ทันทางออก อ๋อ เขาบายพี่น้องเอ้ย ข้าวตอนเที่ยง ไอ้ทุ่งนะฮะ นั่นน่ะ เอามือ เอามือ แกงชุบป้ากิน จุ่มเจ้า เดี๋ยวเจ้าบอกข้าวกินน้ำบ่ บ่ กูสิเมือบ้าน เพิ่นสิไปกลับบ้านเพิ่นบ่ เมือ รู้บ่ แต่เห็ดเผาะพี่น้องแซ่บๆ ยังอ่อนอยู่เนาะ เนาะ ดอกอ่อนดอกแก่ ตำแตง เฮ้ย ใจแหละนะ เฮ้ย แซ่บ เนื้อยอดมันหมัก ฟังแมงวันเนาะ หมักก็ง่าย นี่ดอกใหญ่ นะ หมักไปแล้ว กินแล้วก็เพิ่นไม่น้อยเพิ่นไปเลาะโคกเพิ่นเมื่อยแกมาโหก เอาฮ้อนเอาฮ้อน คนนี่บ่ คนใหญ่บ่จัก แต่ว่า มันก็ลืมอย่างนี้ เมื่อย เมื่อยเหรอ พูดแล้วหรือบ่ ยังมาแล้ว กินแล้วสิหาไปส่องห่อข้าวต้ม แม่จะเอากล้วยลงมาให้ ข้อยบ่มี เขาห่อไว้จะไก่ครับ ย่านกินไก่อย่างเดียวมื้ออื่น ห่อมื้อนี้ มื้อวันอาทิตย์ มื้ออื่นก็วันจันทร์ อื่นเลยนะบุญ มื้ออื่นนี่แล้วบุญ เจ้าพยาบาลมื้อใด เขาเลิกเพิ่นมาตั้งที่ เขาจะมาพาเอาข่อยห่ออันนั้น แม่ร่อนเฮ็ด เฮ็ดไหมมื้อเช้านี่ เพื่อข่อยเองสิไว้ไปใช้เองคือโลห้า มื้อวานแม่ป้าวานมาเฮ็ดนำ เนาะ ซอย เห็นขี้กระเดือนอยู่ใช่ ขี้กระเดือนเห็นอยู่ใช่ ใช่ แถวหัวจะบ่ได้ ก้นแม่จังลูกไปใส่มาแล้ว ก้นไว้นะแม่หอม ก้อมก็เอา บ่ให้มัน มันก้อมก็เอา เอาเก่าบ่ เก่าแต่คันหมากบ่เก่า หมากบ่เก่าบ่ เก่าอยู่ เออ เฮ็ดเพาะนางแล้วบ่มีจักดอกเนาะ เบ็ดอ้ายดูยจักดอกคูลัง มาบ้าง เออ มันเอามาไว้ที่มดบ่ พุดเดือนตาเอาแล้ว มันเฮ็ดอยู่แล้ว พุดตาเอา ตัวใส่เบ็ดกบมา เอามาสิมีเนาะ อย่าไป อย่าไปนั่งมาก ถ่านเพิ่นน่ะจกแล้ว เสียบตูดอยู่นะ นั่น คนพากันเฮ็ดหยัง ลมไวๆ เนาะ เขาอยู่ เขาใส่ฝุ่น เขาใส่ฝุ่น เออ เขาเอาฝุ่นออก เขาไปเอาฝุ่นเนี่ย เขาไปเอารถไถมาด่า เออ ใช่เหรอ ยืมเนี่ยเด้อ เพิ่นว่ารถไถนะ มันเอาออกยาก ทับอีหยังอยู่เต็มอยู่เลย โอ้ย โอ้ย เพิ่นว่า เอาของร้านนี่บ่อนมันง่ายนี่แหละ เอาเลยแหละ ไปเลย เอาไปหันไปแปลงพอดี เอาก็ได้ ถ้าแม่นว่าเฮาบ่หันซาเล้ง เอาซาเล้งมาให้แกออกจังสบาย มันบ่หลายสอบ ใช่หรือบ่กันนะครับ ไม่ใช่ครับ เราบ่เป็นได้ บ่ เราบ่เป็น นั่นนั่นบ่ คันเป็นพวกแรงเฮ็ดให้เราแหละ พาเรา โตนี่ครับบ่เป็น พาไปเขาหัวบ่เป็น เดี๋ยวโน่นนะครับ เป็นบ่ซาเล้งเลย เป็นบ่แกง เขานอนนะคะ แกงจ้ามันใส่เยอะ เขาจงมา เนื้อตรง บ่ มันไปก็คือมาเอง กินมันอิ่มไหน ผู้เม่นม่อนอยาก เนี่ยมังหลายเนาะ ม่อนอันนี้นะ อยากให้พอได้บ่ แกงใส่อันเห็ดเผือกนี่เนาะ ยังคัก เจ้าบ่ได้ลงหาบ่ได้หัวลาย บ่มือ เอาลงก็มาหนุ่มเลยก็บ่ได้ ใส่ผัก ยังผักติ้วบ่ได้ใส่บ่ ผักติ้วนั่นน่ะ เจ้าว่าผักเนาะ ข้าวคือ แล้ว แล้วก็บ่ได้น้ำมัน ผักติ้ว กินแล้วจำเจ้าเขาเจ้าอ่ะมันเจ้าเอ้ย แซ่บๆ พี่น้องเอ้ยมื้อนี้ ข้าวแม่บ่ได้กินอยากเนาะ ตกยามมานี่ละยากแล้วพี่น้องเอ้ย ลำบากนะ ไปทางใดกันยาก ยากนำสัตว์เลี้ยง เดี๋ยวมันกินกากินบุ้งเพิ่น ไปส่องไปคอยเบิ่งแล้ว เออ คืนนี้ก็ข้าวเดิกจนผู้เจ้าเพิ่นนอนแดงไล่มา แดงเห็นควายมัน ว่าควายด่าก็มา พวกเรานะ เมื่อหากันบ่เห็น เอาเมื่อหาหน่อยนี่ก็ กินเด้อ ไปออกมา มันก็ไปแถวนี้นะ ถ้าก็ไป ข้าวมืดข้าวเดิก เออ ข้าวแดงมันกินก้าช่อง ก้าช่อง ก้าเอ้ยท้อง เออ พอเลยบ่ท้องก็ได้ เดี๋ยวคือนั้นบ้างแล้ว ค่อยเอาดอกเถามา อย่าลืมเด้อเนาะเด้อ คุยไปเลยนะ ท้อง เอางัวควายเขาลักตะเว้นมาเนี่ย จะลุกไปใส่ ก็ได้ เบ็ดอยู่ ค่อยก็อิ่มในห้องเอาไว้เลยเดี๋ยว ว่าง เออเดี๋ยว ปลามาแข่ง จับจับ เนาะ จักสิได้อีหยังเกิดขึ้น มื้ออื่นนี่ เอาหนึ่งเฮ็ดไว้ ตอนเพลสิได้ไป ตอนเช้าไปลงมาบะ บ่ ลงตอนเช้า โอ้ เพิ่นใส่บาตรเนาะ เพิ่นนั่งใส่บาตรอยู่พุ้น น้องสอนเพล ดอกแก่ ๆ บางคนตอนเพลก็ยังบ่เลยอยากลงได้ อยู่ในเพาะกัน บ้านเฮานี่ก็ได้ คือเพิ่นบ่จากแต่ละปี ปีนี้ยังเอาละเนาะ แต่เก่าเดือน 6 นั่นแหละเนาะ หลักบ้านเนาะ ปีนี้เดือน 7 มันปรับกับเอาคือ มันเรียกงานหลายเลยว่า ก็ว่าเอาละได้ดิ บ่ คนชุดบ้าน ที่มันนะ ว่า ปีที่แล้วเอาไปสู่บ้านคือว่าบ้านละกะเลย เอาก็กินเลย เอาไปน้องเอ้ย กินน้ำเถอะ น้ำอยู่แถวนี้ แดงเอาเรื่องของแม่จอ ยัง กินบ่อิ่มกินหมดเด้อ ปัจจุบันอยู่ขายนะป่านะ คนจะเกิดแถวนั้นแหละบอก เป็นถึงมากินข้าวอยู่บ้านเพิ่น กินนอนได้นะ จักบ่จัก อยากฮุบให้พี่นางกับอ้ายเพิ่นก็บ่ให้ฮุบ หรือว่าอยากฮุบตอนเขาได้ออกกินช่องเถ่าเขา บ่ฮุบ บ่ฮุบ แม่ดอนมันได้กินอยู่เรื่อย เขาสิกินหยังขนม เขาก็บ่มีแนวกิน อย่างหนึ่งก็เขาสิก้นจิโล หาแมงขนุนนี่แหละ หากิน ต้องได้กินช่องเถ่า เขาได้กินอยู่เนาะ สี่ห้าโต ต้องหากินเขาก็ได้แหละ แล้วว่า รู้เมื่อสู่ป้ากิน ยันว่าอ้ายเพิ่นอยู่ มาเพิ่นอยู่แล้วสิเมื่อ หากินมันเท่าไหร่หรอก ขอบใจหลายๆ บ่ได้ไปหักได้กิน พอได้กินในนี่แหละ ข่อยมาเนี่ยยังเฮ็ดอยู่ห้องน้ำมึงแม่มันสองคนแม่ น้ำลูกน้ำลาย แต่พุ่นบ่ บ้านพุ่นตามให้หน้าตามเดินนะ ของไปเอาพุ่น พุ่นเสานี่ แล้วก็สิไปอัน หญ้าอีก ครับพี่น้องครับ ใส่กกหญ้าอีก บ้านก็หญ้าอีก ความที่ทั่ว กกหญ้ากกเครื่องปลูก อันหมากชะลี หมากถั่ว แซ่บคือเก่าพี่น้องเอ้ย หมากถั่วดินก็ บาดเถอะ หวานผ้าไปเนาะ จนเกลี้ยง แซ่บ จนเบิด แซ่บเห็ดเผาะ แซ่บผักแซ่บแน่พี่น้องเอ้ย แซ่บเห็ดเผาะ แต่ยังนุ่มกว่าบ่อยาก ฝนก็มาหน่อยนึงแล้วก็ไปทางใหม่พี่น้องเนาะ สำหรับคลิปนี้เอาไว้ส่ำนี้ก่อนพี่น้อง ไปทางใด ขอบคุณขอบคุณหลายๆ พี่น้องปกป้ายทุกคน ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์พี่น้องเนาะ ถ้ามักอย่าลืมกดไลค์ ถูกใจอย่าลืมกดแชร์พี่น้อง พบกันใหม่คลิปหน้า สำหรับคลิปนี้สำบายดี แซ่บๆ พี่น้องเอ้ย